ขอบคุณจ้า ขอบคุณนะคะ ขอบคุณหลายๆ ค่ะ นี่ ถือโอกาสกราบสวัสดีนะคะ พี่น้องชาวอุบลราชธานีบ้านเฮาทุกๆ ท่านเลยนะคะ ที่มาเที่ยวงานพระธาตุหนองบัวนะคะ ซึ่งเป็นงานประจำปีของพี่น้องบ้านเฮาในวันนี้นะคะ สำบายดีบ่เนาะจ้า สบายดี มื้อนี้นาคองต้องขออนุญาตออกตัวก่อนเด้อพี่น้องนะคะ ขึ้นมาเพลงแรกเดี๋ยวบ่ฮู้ว่าเสียงเป็นจั่งใดแน่ เอาม่วนอยู่แม่นบ่ โอ้ย นาคองก็มีความรู้สึกคือจั่งฮ้องไหลไปหน้าไปหลังเรื่อย เพราะว่าต่ายเองนะคะ เพิ่งเป็นไข้เซานะคะ อาการไข้อะมันหายไปหลายมื้อแล้วนะคะ ตั้งแต่มาอุบลเที่ยวที่แล้วนะคะ แต่ว่าอาการไออะมันยังบ่ทันเซาค่ะ ป๊าด เป็นไข้เป็นหวัดซุมื้อนี่หายช้าบักคักเลยนะคะ ฝากพี่น้องบ้านเฮาดูแลรักษาสุขภาพนำแน่ก็แล้วกันค่ะ ปีนี้มันเป็นจั่งใดบุ เดี๋ยวร้อนเดี๋ยวหนาว แต่ว่าหนาวมาหลายรอบนะคะ ซึ่งงานประจำปีพระธาตุหนองบัวพี่น้องบ้านเฮาก็ได้กลับมาสัมผัสบรรยากาศหนาวกันอีกเทื่อนึงนะคะเนาะ จ๊ะ จ๊ะ เอ้ย ขอบคุณหลายๆ เด้อจ้า อันหน้าเวทีก็สู้คือกันเด้อ ขอบคุณนะคะ แต่เสียงมันขึ้นจมูกนี่ค่ะ สิฮ้องเพลงลำบากนิดนึง วันนี้ต้องขอบคุณเวทีแสงสีเสียงมากนะคะ มื้อนี้ป๊าดเครื่องเสียงดีบักคักนะคะ ฝากพี่ต่ายนำแน่เด้อนะคะ เสียงไหลหน้าไหลหลังอยู่นะคะ ขอบคุณจ้า ขอบคุณนะคะ เขาเอิ้นว่าคนโชคดี ฮ้องเพลงเดียวหนึ่งหมานแล้วมึงเนี่ย ป๊าด เก็บไปเรื่อยๆ เดี๋ยวมันสิกลายไปเป็นสีเทาเองค่ะ เดี๋ยวดอกเบี้ยมันสิเพิ่ม ขอบคุณนะคะ ขอบคุณค่ะ ขอบพระคุณผู้หลักผู้ใหญ่นะคะ ที่ปีนี้ก็ยังคงให้โอกาสต่ายอรทัยและทีมงานนะคะ แต่รู้สึกเสียดายอยู่นิดนึงนะคะ อยากให้พี่น้องบ้านเฮาได้ชมแบบเต็มๆ โชว์นะคะ กับอาจารย์นักดนตรีนำ แต่ว่ากะเนาะ ด้วยปัจจัยหลายๆ อย่าง เอาเป็นว่าโอกาสหน้าอาจสิมีนะคะ ปีที่ผ่านๆ มารวมถึงปีนี้คือกัน ต่ายก็ยังคงมาพร้อมกับน้องๆ แดนเซอร์นะคะ แต่ก็เต็มโชว์คือกันเนาะ เพียงแค่บ่มีดนตรีสดแค่นั้นเองค่ะ เป็นงานบุญนะคะ ที่มีความสัมพันธ์กันกับศิลปินนะคะ วัดกับศิลปินเนี่ย มีความผูกพันกันมาแต่ไหนแต่ไรนะคะ ศิลปินก็เป็นสิ่งหนึ่งที่ทางวัดนะคะ ก็ฝากความหวังไว้ว่าพี่น้องบ้านเฮาสิมาเที่ยวทำบุญกันหลายๆ ศิลปินก็คือกันนะคะ เฮาก็ฝากความหวังไว้กับทางผู้หลักผู้ใหญ่ทางวัดนะคะ ว่าการที่สิมีงานคอนเสิร์ต คันบ่มีผู้ใหญ่เมตตานะคะ ทีมงานเฮาก็บ่มีงานคือกันนะคะ เพราะฉะนั้นเป็นอีหยังที่มีความสัมพันธ์กันเนาะ เฮาจั่งได้มีโอกาสมาพ้อกันค่ะ เพราะฉะนั้นเสียงปรบมือดังๆ ให้ผู้หลักผู้ใหญ่จักหน้อยหนึ่งนะจ๊ะ ขอบคุณค่ะ ปีหน้าอยากให้มาอีกบ่